ไปเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ วันนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 18 เด้อพี่น้องเด้อ งวดวันที่ 18 เนาะ เอ้ย 17 เนาะ 17 สิงหา 69 หวยลาวพัฒนาเนาะครับเนาะ มันออกมื้อนั้น 89 79 41 เนาะครับเนาะ สำหรับงวดวันจันทร์เนาะ สำหรับงวดวันจันทร์เนาะ ให้เด่น ก็ยังได้เด่น 1 กับ 2 คือเก่าเด้อพี่น้อง ให้เด่น 89 เด้อครับเด้อ สำหรับงวดวันที่ 17 เนาะ ให้เด่น 8 กับ 9 ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ลงให้เพื่อเป็นแนวทางเนาะ บาดนี้ก็มาจับคู่นำกันเนาะ ถ้า 2 มา เอ้ย ถ้า 9 มาเนาะ 8 เนาะพี่น้อง ถ้า 8 มา 82 83 84 85 ถ้า 9 มา 92 93 94 นี่เด้อพี่น้อง สำหรับชุดสามตัวเนาะ 684 นี่คือชุดสามตัวนะครับ สำหรับเด่น เด่น 8 มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวก็ลงให้เพื่อเป็นแนวทางเนาะครับเนาะ ตัวเลขเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ ก็ขอให้ปังๆ ครับผม สวัสดีครับ